హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు లెవెల్ 3 భక్తి రసామృతము అనేటువంటి గ్రంథానికి సంబంధించిన క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ భక్తి రసామృతము అనేటువంటి గ్రంథానికి అంటే ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు సంక్షిప్త వ్యాఖ్యానంగా ఉన్నటువంటి శ్రీల రూప గోస్వాముల వారు రచించినటువంటి భక్తి రసామృత సింధువు అనేటువంటి గ్రంథానికి సంబంధించినటువంటి అంశాలు. సో దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క సంక్షిప్త వ్యాఖ్యానంగా ఉన్నటువంటి భక్తి రసామృతము అనేటువంటి ఈ గ్రంథంలో మనము ప్రథమ విభాగంలోని ఈరోజు భక్తి అంగములు మరికొంత వివరణ అనేటువంటిది. ఎందుకంటే ఇంతకుముందు కూడా మనము ఆ భక్తి అంగములు ప్రామాణిక ఆధారాలు అంటూ నిన్నటి క్లాసులో మనం చూసినటువంటివి. సో అలాగే ఆ భక్తి అంగాలకు మరికొంత వివరణగా ఉన్నటువంటి అంశాలను ఈరోజు ఈ క్లాస్లో మనము చూడబోయేటువంటి అంశాలు. హరే కృష్ణ. మరి ఈ భక్తి అంశాలు అనేటువంటి అంటే భక్తి అంగాలుగా ఉన్నటువంటి వీటిలో మరికొంత వివరణంలో మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలు దూషణము. సో ముఖ్యంగా ఇక్కడ మనకి చెప్పబోతూ ఉన్నటువంటి అంశాల గురించి చూసినట్లయితే ఆ దేవదేవుని పట్ల కానీ లేదా దేవదేవుని యొక్క భక్తులను ఎవరైనా దూషణం చేస్తూ ఉన్నప్పుడు ఒక భక్తుడు అనేటువంటి వాడు చూస్తూ ఊరుకోకూడదు, సహించరాదు అని చెప్పబడుతూ ఉన్నటువంటిది. సో ఎందుకంటే
ఆ దూషణలు జరిగే సందర్భంలో భక్తుడు అనేటువంటి వాడు ఒకవేళ ఆ వాటిని ఎదుర్కోగలిగినప్పుడు ఆ భగవద్దూషణను యుక్తులతో నిపుణులతో దాన్ని అతన్ని అంటే ఎవరైతే దూషిస్తున్నారో వారిని వాదనలో ఓడించేటువంటి సామర్థ్యం ఉన్నట్లయితే ఆ విధంగా చేయాలి అని చెప్తుంటారు. ఒకవేళ అలాంటి శక్తి లేకపోతే ఆ దూషణలు చూస్తూ అక్కడ ఉండరాదు అని చెప్తూ ఉంటుంటారు. సో సాధారణంగా మనకి శాస్త్రాలలో చెప్పబడుతూ ఉన్నటువంటి అంశాలు ఏంటంటే భగవద్ గౌరవాన్ని కాపాడడానికి తన ప్రాణాలను సైతము భక్తుడు ఇవ్వడానికి సిద్ధపడుతూ ఉంటుంటారు. అలా ప్రాణాలను త్యజించేటువంటి అవకాశం కానీ లేదా ఎదుటి వాడిని తన యొక్క యుక్తితో ఓడించగలిగేటువంటి సామర్థ్యం లేనప్పుడు అక్కడ నుండి వెళ్ళిపోవాలి అని చెప్తుంటారు. సో ఆ విధంగా ఈ 3 మార్గాల్లో ఏదో ఒక మార్గాన్ని చేస్తూ భక్తుడు ఉండాలి. ఒకవేళ అలా చేయకపోయినట్లయితే అతడు భ్రష్టుడు అవుతాడు అని చెప్పబడుతుంది మనకి శాస్త్ర ప్రమాణాలుగా. ఎందుకంటే మనకి శ్రీమద్ భాగవతంలో ఒక శ్లోకంలో చెప్పబడుతుంది 10వ స్కందంలో సుఖదేవ గోస్వాముల వారు పరీక్షిత్ మహారాజుతో చెప్తూ ఉన్నటువంటి అంశాన్ని మనకి ఇక్కడ ప్రస్తావించడం జరుగుతూ ఉంటుంది. ఆయన చెప్తారు, దేవదేవుణ్ణి గాని ఆయన యొక్క భక్తులను గాని ఎవరైనా దూషిస్తూ ఉన్నప్పుడు వెంటనే భక్తుడు అనేటువంటి వాడు ఆ ప్రదేశాన్ని వెళ్ళిపోవాలి అని చెప్తూ ఉంటారు. సో ఎందుకంటే సాధారణంగా భక్తుడు మనకి చైతన్య మహాప్రభువులు వారు ఇచ్చినటువంటి శిక్షాష్టకంలో చెప్పబడుతూ ఉంటుంది. తృణాదపి సునిచేన తరూరివా సహిష్ణున అమానిన మానదేన కీర్తనీయ సదాహరిహి అంటూ చెప్పబడుతుంది. ఒక భక్తుడు అనేటువంటి వాడు తృణాదపి సునిచేన తరూరివ సహిష్ణున, ఒక భక్తుడు గడ్డిపూస కంటే ఎక్కువగా అనుకు ఉండవని చెప్పదు. అలాగే వృక్షుడే ఎక్కువ ఓపిక సహనాన్ని కలిగి ఉండాలి అని చెప్తూ ఉంటుంటారు. ఇతరులను గౌరవించాలి, అంతేకాని తాను ఇతరుల నుండి గౌరవము ఆశించరాదు అని చెప్తూ ఉంటుంటారు. అలాగే మనకి ఇంకా చెప్పబడుతూ ఉన్నటువంటి ఆ విధంగా చెప్పినటువంటి చైతన్య మహాప్రభులు వారు ఎంతో సహనవంతులుగా ఉండేటువంటి వారు. కానీ ఒకసారి తన అంటే శ్రీ నిత్యానంద ప్రభుకి గాయం కలగజేశారు అని జగాయి మగాయి అనేటువంటి 2 దుండగులని ఆయన సంహరించడానికే సిద్ధపడుతూ ఉంటుంటారు. సో కాబట్టి ఎవరు కూడా భగవంతుడిని కానీ భగవద్భక్తులు, ఎందుకంటే తనను అవమానపరిచిన భగవంతుడు సహిస్తాడు, కానీ తన యొక్క భక్తులను అవమానపరిస్తే సహించడు అని చెప్తూ ఉంటుంటారు. సో అలా ఆ దూషణం జరుగుతున్నటువంటి ఒక అంగాన్ని గురించి మనకి వివరిస్తూ ఉన్నారు. అలాగే భక్తి అంగాలలో మరొక అంశము తిలకాన్ని ధరించి ఉండడం, తులసి మాలలను ధరించడం అనేటువంటిది కూడా ఈ భక్తియుతమైనటువంటి సేవలో ఒక ముఖ్యమైనటువంటి అంగంగా చెప్తూ ఉంటుంటాను. ఎందుకంటే ఆ మెడలో తులసి మాలలను, శరీరంపై 12 ఊర్ధ పుండ్రములను, విష్ణు సింహనములను, నుదుటిపై తిలకమును ధరించేటువంటి వారిని ఈ లోకంలో విష్ణు భక్తులుగా గుర్తిస్తూ ఉంటుంటాం. సో అలా ఆ తిలకము ఇవి ఉన్నటువంటి కారణంగా మనము ఎదుటి వారిలో అంటే విష్ణు భక్తులు, వైష్ణవులుగా చెప్పబడుతూ ఉంటుంది. సో అలాగే ఇంకా మనకి పురాణాల్లో ఉన్నటువంటి అంశాన్ని చెప్తారు. తులకంతో కానీ గోపీ చందనం, ఈ గోపీ చందనము అనేటువంటిది మనకి ఇస్కాన్లో ఇక్కడ ఆ వృందావనంలో ఒక ప్రాంతంలో ఉత్పత్తి చేయబడుతుంది. అది ఆ మన్ను అని చెప్తారు. ఆ బృందావనంలో ఉండేటువంటి మన్ను, మెత్తని మన్నుతో తయారు చేయబడేది.
అలా మరి ఆ తిలకంతో గాని గోపీ చందనంతో గాని మరి ఆ శరీరం అంతటా కూడా ఆ భగవన్ నామాలను రచించుకొని మెడలో తులసి మాలను ధరించి ఉండేటువంటి భక్తులను ఆ యమదూతలు ఎన్నడూ కూడా సమీపింపజాలరు అని చెప్తుంటారు. సో దీనికి మనకి చూస్తూ ఉంటాం. ఎంతో దుర్మార్గమైన పనులు చేసిన కూడా అటువంటి సమయంలో మరణ సమయం ఆసన్నమైనటువంటి సమయంలో తన కుమారుడైనటువంటి చిన్నవాడైనటువంటి వాడిని నారాయణ నారాయణ అని పిలుస్తూ ఉంటుంటాడు. ఆ సందర్భం యమభట్లు వచ్చినటువంటి సందర్భం. సో అదే సమయంలో ఇక్కడ ఆ విష్ణు భట్లు అటుగా వెళ్తూ ఉన్నటువంటి విష్ణు భట్లు కూడా అక్కడ పోగవడము. అప్పుడు ఆ విష్ణు భట్లకు యమ భట్లకు మధ్య కొంత వాదోపవాదం జరుగుతుంది. ఆ పంచాయతీ యమధర్మరాజు దగ్గరికి వెళ్తే యమధర్మరాజు చెప్తారట, విష్ణు భట్లు ఆ వైష్ణవులను ఎన్నడూ కూడా సమీపవించవద్దు. అలా తిలకం ధరించి ఆ మెడలో కంటిమాల ధరించి ఉన్నటువంటి వైష్ణవులను వారి కొంత ఆ పరిధిలో ఉన్నవి అని చెప్తూ ఉంటుంటారు. సో అంతేకాకుండా ఇంకా దేహంపై భగవన్నామములను రచించుకొని ఉన్నటువంటి వాడు సర్వ పాపముల నుండి విముక్తుడవుతాడు. మరణ సమయం తరువాత ఆ దేవదేవుని సన్నిధికి తిన్నగా కృష్ణలోకాన్ని చేరుకుంటారు అని చెప్పుకుంటుంటారు. సో ఆ విధంగా భక్తి అంగాల్లో మనము ఆ భక్తులు తిలకాన్ని ధరించడము, తులసి మాలను ధరించడము చెప్తుంటారు. అలాగే ఆ ఇంకా మరొక భక్తి అంగంగా చెప్పబడేటువంటిది సాధారణంగా ఆ ఆలయాల్లో భగవంతునికి సమర్పించినటువంటిది, ముఖ్యంగా దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానునికి సమర్పించినటువంటి మాలలను, ఎందుకంటే మార్నింగ్ ఆయనకి మాలలు ఇస్తారు, సాయంత్రం తీసేస్తారు. సో అలా ఆ భగవంతునికి అర్పించినటువంటి పూమాలను భక్తులు తన యొక్క దేహంపై ధరింపవాలని చెప్తూ ఉంటుంటారు భక్తియుత విధానంలో. సో దీనికి ఒక ప్రామాణికమైనటువంటి ఎగ్జాంపుల్ని ఇక్కడ మనకి రూప గోస్వాములు వారు ఇచ్చినటువంటి దాన్ని గుర్తు చేస్తున్నారు శ్రీల ప్రభుపాదుల వారు. ఉద్ధవుడు భగవంతుడితో సాక్షాత్ కృష్ణ భగవానుల వారితో అంటారట, ఓ ప్రియమైన కృష్ణ, నీవు ఉపయోగించిన పుష్పమాలలు, దుస్తులు, ఆభరణములు, అత్తరు, పన్నీరు మున్నగు వానిని నేను స్వీకరింతును. నీ భుక్త శేషమునే నేను భుజింతును. ఇంతకుముందు నిన్న కూడా చెప్పుకున్నాము, భక్తులు అనేటువంటి వారు ఎప్పుడు కూడా భగవంతునికి సమర్పించినటువంటి ఆ నైవేద్యంగా సమర్పించిన ప్రసాదమును మాత్రమే తీసుకోవాలని చెప్తుంటారు. సో నీ భుక్త శేషమునే నేను భుజింతును అని చెప్తున్నారు ఉద్ధవుడు. అంతేకాకుండా ఎందుకంటే నేను నీ యొక్క దాసుడిని కదా. సో కాబట్టి ఆ విధంగా నేను చేయడం వల్ల నన్ను ఈ భౌతిక ప్రకృతి పరాప్రకృతి ఏదైతే, ఎందుకంటే భగవంతుని యొక్క శక్తిలో పరాశక్తులు అని చెప్తారు. సో ఈ అపరశక్తి అనేటువంటిది భౌతికమైనటువంటిది. ఈ అపరశక్తి నన్నేమీ కూడా చేయదు అంటూ చెప్పినటువంటి విషయాన్ని చూస్తూ ఉంటుంటారు. అలాగే ఇంకా చెప్తూ ఉంటుంటారు, నారదుడుతో మనకి చెప్పబడినటువంటి ఒక అంశాన్ని గుర్తు చేస్తుంటారు. బ్రహ్మదేవుడి చెప్పినటువంటి అంశాన్ని కూడా మనకి స్కంద పురాణంలో ఉన్నటువంటి ప్రామాణిక ఎగ్జాంపుల్ చెప్తారు. ఎవరైతే శ్రీకృష్ణ భగవానునికి అలంకరించినటువంటి పుష్పమాలను మెడలో ధరిస్తూ ఉంటారో, అంటే భగవంతునికి సమర్పించినటువంటి వాటిని, అటు వారికి సర్వ వ్యాధులు నివారణమవుతాయి అని చెప్తారు, సర్వ పాపాలు నశించిపోతాయి అని చెప్తారు. క్రమంగా వారు ఈ ప్రకృతి బంధనాల నుండి, జనన మరణ చక్రాల నుండి విముక్తులు పొందుతారు అని చెప్పబడినటువంటి ఉదాహరణ చెప్తూ. సో ఆ విధంగా మనకి ఆ భగవంతునికి సమర్పించినటువంటి ఆ పూమాలను ధరించాలి భక్తులు అని చెప్పబడుతూ ఉన్నటువంటి అంశం. అలాగే ఇంకా మనము ఆ భగవత్ సేవలో నియుక్తమయ్యేటువంటి విధానంలో
భక్తుడు అనేటువంటి వాడు ఎప్పుడు కూడా ఆ భగవంతుని శ్రీ విగ్రహాల ముందు, ఆలయానికి వెళ్ళినప్పుడు శ్రీ విగ్రహాల ముందు నాట్యం చేయాలి అని చెప్తుంటారు. అంటే సాధారణంగా కీర్తన చేసేటప్పుడు, సో మనం భజన చేసేటప్పుడు కానీ కీర్తన చేసేటప్పుడు అక్కడ నాట్యం చేస్తూ ఉంటుంటారు. ఎందుకంటే ఆ భగవంతుని ఎదుట, ఆలయాల్లో భగవంతుని ఎందుకు, అందుకని ఇస్కాన్లో కీర్తన చేసేటప్పుడు అందరూ కూడా కొన్ని కొన్ని భంగిమలతో ఆ భగవంతునికి ముందు నాట్యం చేస్తూ ఉంటుంటారు. ఎందుకంటే చెప్తూ ఉంటారు నాట్యం యొక్క ప్రాముఖ్యత మనకి ఆ ద్వారకా మహాత్మ్యము అనేటువంటి ఒక గ్రంథంలో ఉన్నటువంటి విషయాన్ని చెప్తారు. ఎవడైతే శ్రీకృష్ణ భగవానుని ముందు ఉత్సాహంతోనూ భక్తితోనూ నాట్యం చేస్తూ ఉంటారో తన శరీరం, భగవంతుడే చెప్తారట, శ్రీకృష్ణ భగవానుడే చెప్తారట, ఉత్సాహంతో భక్తితో నా ఎదుట నాట్యం చేసేటువంటి వారు తన శరీరంలోని వివిధ భంగిమలతో భావ ప్రకటనలు చేసేటువంటి భక్తులు అలా ఎవరైతే చేస్తూ ఉంటారో అటువంటి భక్తుల యొక్క అనేక జన్మలలో, ఎందుకంటే ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతుల ద్వారా మానవ జన్మ పొందామని చెప్తారు. 80 లక్షల తర్వాత మానవ జన్మ లభిస్తూ ఉండేటువంటి, అలా లభించినటువంటి ఈ మానవ జన్మ రకమైన కర్మలో నిమగ్నమై ఉండడం వల్ల మన యొక్క పాపం కొండలు కొండలుగా పెరుగుని పోతూ ఉంటుంటుంది. అలా పేరుకొని ఉన్నటువంటి పాపాలన్నింటి కూడా దహించబడతాయి అని చెప్పబడుతూ ఉంటుంటుంది. సో అలాగే ఆలయాల్లోకి వెళ్ళి మనము కీర్తన చేసేటప్పుడు ఇవి చేస్తుంటాం, భజన చేసేటప్పుడు చప్పట్లు చేస్తుంటాం. అలా చేయడం వల్ల ఏం చెప్తారంటే మనకి ఆ శ్రీ విగ్రహాల ముందు, ముఖ్యంగా ఆలయాలకు వెళ్ళి ఆ భగవంతుని విగ్రహాల ముందు మనం భజన చేస్తూ ఉన్నప్పుడు చప్పట్లు కొట్టడం వల్ల మనము చేసినటువంటి పాపాలు అనేటువంటి పక్షులు మన దగ్గర ఉంటాయి, మన ఈ దేహాన్ని ఆశ్రయించి ఉంటాయి. ఎందుకంటే మనం చేసిన కర్మలను అనుభవించడానికి కదా ఈ దేహాన్ని పొందుతూ ఉంది ఆత్మ. సో ఎవరైతే భగవంతుని శ్రీ విగ్రహాల ముందు చప్పట్లు తరుస్తూ భజన చేస్తూ ఉంటుంటారో అలా చదవడం వల్ల మనం చేస్తాం, చెట్లపైన ఏమైనా ఉంటే మనం ఇట్లా కొట్టామనుకోండి, ఏమవుతాయి, చెట్లపైన ఉన్నటువంటి పక్షులన్నీ ఎగిరిపోతూ ఉంటాయి, అరుస్తూ ఉంటాయి. సో అలాగే భగవంతుని శ్రీ విగ్రహాల ముందు భక్తులు నాట్యం చేస్తూ చప్పట్లు తరుస్తూ కీర్తన చేస్తూ ఉన్నట్లయితే ఈ దేహాన్ని ఆశ్రయించినటువంటి పాపపు పక్షులన్నీ ఎగిరిపోతాయని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా భక్తులు శ్రీ విగ్రహాన్ని, శ్రీకృష్ణుని యొక్క విగ్రహం ముందు నాట్యం చేయడం ద్వారా, చప్పట్లు చదవడం ద్వారా ఆ పాపాలన్నీ కూడా ఎగిరిపోతాయి. మనం చేసినటువంటి పాపాలన్నీ కూడా ఎగిరిపోతాయి అని చెప్తుంటుంటారు. సో అందుకే భక్తిలో అక్కడికి మనం వెళ్ళినప్పుడు, ఆలయాలకు వెళ్ళినప్పుడు ఆ భగవంతుని ఆలయంలో నాట్యం చేస్తూ ఉంటారు, చప్పట్లు చరుస్తూ కీర్తన చేయడం జరుగుతూ ఉంటుంది. సో అలాగే మరొక అంశము, భక్తితో భగవంతుని యొక్క విగ్రహాల ముందు సాష్టాంగ పడేటువంటి ప్రణామాలు అర్పించడం సో అలా ప్రణామాలు అర్పించడం ద్వారా మనకి ఆధ్యాత్మిక పురోభివృద్ధి లభిస్తూ ఉంటుంది అని చెప్తుంటాం. అలా ఎవడైతే శ్రీ విగ్రహాల ముందు, ముఖ్యంగా దేవదేవుడైనటువంటి శ్రీకృష్ణుని విగ్రహాల ముందు సాష్టాంగ ప్రణామాలు అర్పించినటువంటి భక్తుడికి పునర్జన్మ ఉండదు అని చెప్తారు. అంటే భక్తితోనూ ప్రేమపూర్వకంగా భగవంతునికి సాష్టాంగ నమస్కారాలు చేసినట్లయితే అటువంటి వాడికి పునర్జన్మ ఉండదు, వాళ్ళు నేరుగా భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్పబడుతూ ఉన్నటువంటిది. అలాగే ఇంకా చెప్తుంటారు మరొక అంశము, నిన్న కూడా మనము చర్చించుకున్నటువంటిది,
ఆ భగవంతుని యొక్క ఆ ఉత్సవ విగ్రహాలు యాత్ర జరుగుతూ ఉన్నప్పుడు ఊర్లో తిప్పుతూ ఉంటుంటారు అప్పుడప్పుడు పండగలకి వీళ్ళకి. ఎందుకంటే అందరూ కూడా భగవంతుని దగ్గరికి రాలేరు అని చెప్పేసి భగవంతుడినే వాళ్ళ దగ్గరికి తీసుకొచ్చేసినట్టు ఏంటంటే అవకాశం లభిస్తుంది. అలా రథయాత్ర కానీ లేదా యాత్రలో భగవంతుని యొక్క ఊరేగింపులు జరుగుతూ ఉన్నప్పుడు మన దగ్గరగా వచ్చినప్పుడు లేచి నిలబడి ఆ భగవంతుణ్ణి ఆహ్వానించాలి అని చెప్తుంటారు అందరిని. ఇలా మనకి అలా చేయడం వల్ల ఆ సర్వ పాపాల యొక్క ఫలితాలన్నీ కూడా తొలగిపోతాయి అని చెప్తుంటుంటాం. అలాగే నిన్న ఇంకో చెప్పుకున్నాం, అలా భగవంతుడిని ఊరేగింపును ఆహ్వానపరచడమే కాకుండా మన వీధి వైపుకు మన ఇంటి వైపుకు ఆహ్వానపరచడమే కాకుండా ఆ ఊరేగింపుని కొంత సమయం వరకు అనుసరించాలి అని చెప్పుకుంటుంటారు. అలా చేయడం వల్ల నిన్నే చెప్పుకున్నాము, భగవంతుడితో సమానమైనటువంటి ఐశ్వర్యాలు లభిస్తూ ఉంటాయి అని చెప్తుంటారు అటువంటి భక్తులకు. అలాగే నిన్న కూడా మనము చెప్పుకున్నటువంటి అంశము ఆ దివ్యధామాలను సందర్శించుకోవడం లేదా విష్ణు దేవాలయాలను దర్శించుకోవడం, అక్కడికి వెళ్ళి భగవంతునికి దర్శనం చేసుకోవడం. ఎందుకంటే ఇంతకుముందు కూడా చెప్పుకున్నాము, వృందావనము, మధుర, ద్వారక వంటి దివ్యధామాలను సందర్శించడానికి భక్తులు ఎప్పుడు ఆతృతతో ఉండాలి అని చెప్తుంటారు. అలా చేసేటువంటి భక్తులు ధన్యులు అని చెప్తుంటుంటారు. అలా ఈ యాత్రలు చేయడం వల్ల, అంటే యాత్ర అంటే ఎక్కడో విహార యాత్రలు కాదు, భగవంతుని ధామాలకు అలా ఆ భగవంతుని యొక్క ధామాలను దర్శించుకోవడం ద్వారా మనకి ఆ సంసారము అనేటువంటి సాగర ఎడారి భూమి అని చెప్తుంటారు. దీన్ని దాటిపోగలుగుతాము, సంసార సాగరాలను దాటి, అంటే ఈ జన్మ మృత్యు సాగరాలను దాటిపోతారు అని చెప్తారు అలా యాత్రలు చేసేటువంటి వ్యక్తులు. సో ఎందుకంటే ఆ ఆలయాలకు అలా యాత్రలు చేయడం వల్ల, ఆ స్థల ప్రభావాల వల్ల, ఆ భక్తి సేవలో నిమగ్నం అవడం వల్ల, భక్తుల యొక్క సాంగత్వంలో ఉండడం వల్ల మనలో ఉండేటువంటి కృష్ణ చైతన్యము ప్రేరేపించబడుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. అంతేకాకుండా విష్ణు ఆలయాలకు ఇంకా మనము చతుర్భంగ అంగాలలో మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. మనము ఆ ఆలయాలకు వెళ్ళినప్పుడు ముఖ్యంగా విష్ణు ఆలయాలకు ప్రదక్షిణం చేయవచ్చు. సో ఆ విష్ణు ఆ ప్రదక్షిణ చేసే వ్యక్తి ఈ జనన చక్రాలు మరలా పడేటువంటి అవకాశం ఉండదు అని చెప్తూ ఉంటుంటారు. అలా దీని నుండి, అంటే ఈ అలా ఈ జనన మరణ చక్రాల నుండి బయటపడడానికే విష్ణు ఆలయాల చుట్టూ తిరుగుతూ ఉంటుంటారని చెప్తారు. అలా తిరిగినటువంటి వాళ్ళు మనకి ఇక మరలా ఈ జనన మరణ చక్రంలో, ఈ భౌతిక ప్రపంచంలో చుట్టూ తిరిగేటువంటి ఆవశ్యకత ఉండదు. ఎవరైతే భగవంతుని యొక్క ఆలయాల చుట్టూ ప్రదక్షిణ చేస్తారో అటువంటి వారు తిరిగి ఈ భౌతిక జగత్తులో జగత్తు యొక్క వలయంలో మళ్ళీ పడే అవకాశం ఉండదు అని చెప్తారు. ఆ వలయం నుండి విముక్తి పొందడానికే విష్ణు ఆలయాల యొక్క ప్రదక్షిణ చేయాలి అని చెప్తుంటుంటారు. అలాగే చాతుర్మాస్య దీక్ష
వ్రతం చేస్తాం 4 మాసాలలో. సాధారణంగా మనకి భారతదేశంలో వర్షాకాలంలో ప్రారంభమవుతుంది. శ్రావణ మాసంలో ప్రారంభించి 4 నెలల పాటు ఈ చాతుర్మాస్య దీక్ష ఒక ప్రదేశంలోనే ఉంటూ ఒక్కొక్క నెలలో ఒక్కొక్క రకమైనటువంటి ఆహార పదార్థాలను త్యజిస్తూ ఒక పూట భోజనాలు చేస్తూ ఆహార ప్రసాదాన్ని ఒక పూటే తీసుకుంటూ చాతుర్మాస్య దీక్ష చేస్తూ ఉంటుంటారు. అలా మనకు ఆ విష్ణు ఆలయాల ప్రదక్షిణము, చాతుర్మాస్య దీక్ష, నిన్న చెప్పాము ఏకాదశి ఉపవాసాలు ఉండడము. అలాగే ఇంకా మనకి కొన్ని అంశాలలో అర్చన ఆలయాలకు వెళ్తే అర్చన చేయించడం అని చెప్తూ ఉంటుంటారు కదా. మరి ఏంటి అర్చనం అంటే? సాధారణంగా ఆలయాలలో ఉన్నటువంటి శ్రీ విగ్రహాలు, మనం ఏ ఆలయానికి వెళ్తే ఆ ఆలయంలో, రామాలయానికి వెళ్తే రాముడు ఉంటారు, వెంకటేశ్వర ఆలయానికి వెళ్తే వెంకటేశ్వరుడు, కృష్ణ మందిరాలకు వెళ్తే కృష్ణుడు, అలా ఉన్నటువంటి ఆ ఆలయంలో ఉన్నటువంటి శ్రీ విగ్రహాలను పూజించేటువంటి విధానము, ఆయన యొక్క నామాలతోనూ ఆయన యొక్క దివ్యమైనటువంటి వాటితో ఆయన కీర్తించేటువంటి, ఆయన పూజించేటువంటి విషయం ఏదైతే ఉందో దాన్నే అర్చనము అని అంటారు. అలా అర్చించడం ద్వారా మన యొక్క ఈ దేహాత్మ భావన నుండి మనం బయటపడతాము అని చెప్తారు. మనము ఈ దేహం కాదు ఆత్మలము అనేటువంటి అంశము స్థిరపడుతుంది అని చెప్తుంటుంటాం. అలా మనము ఆ భగవంతుని అర్చించేటువంటి విషయం, ఆ భగవంతుణ్ణి అర్చించడం ద్వారా సమస్త ఆ స్వర్గ సౌఖ్యములను, ముక్తిని, గ్రహాధిపత్యాన్ని, సకల ఐహిక భోగాలను, యోగ మార్గం గల సిద్ధులన్నింటినీ కూడా పొందుతారు అని చెప్తుంటారు మనకి. ఎందుకంటే ఇక్కడ ఆ భగవంతునికి చేసేటువంటి ఆ విధానంలో భగవంతుని అర్చించేటువంటి వారికి సులువుగానే ఆ వైకుంఠ ధామ వాసము కలుగుతూ ఉంటుంది అని చెప్తూ ఉంటుంటాం. అలాగే భగవంతుని యొక్క సేవ ఎలా చేయాలి అనేటువంటిది కూడా మనకి ఇక్కడ ప్రస్తావించబడుతూ ఉన్నటువంటిది. ఎందుకంటే చెప్తుంటారు భగవత్ సేవ, భగవంతునికి మనం ఎలా సేవ చేయాలి, ఎలా అర్చించాలి అనేటువంటి విషయాన్ని మనకి విష్ణు రహస్యము అనేటువంటి దాంట్లో తెలుపబడినటువంటి విషయాన్ని ఇక్కడ రూప గోస్వాములు వారు చెప్పగా దాన్ని మనకి ఇక్కడ అందిస్తూ ఉన్నారు. అంటే భగవంతుణ్ణి ఎలా సేవించాలి అనేటువంటి విషయంలో మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే, ప్రతి ఒక్కరు కూడా ఆ భగవంతుని యొక్క సేవని ఒక రాజ్యంలో రాజుని సేవకుడు ఎలా సేవిస్తూ ఉంటుంటారో అంతే శ్రద్ధతో ఒక వ్యక్తి ఆ భగవంతుణ్ణి సేవించాలి అని చెప్తుంటారు. అలా సేవించినట్లయితే ఖచ్చితంగా ఈ దేహాన్ని త్యజించిన తదుపరి ఆ కృష్ణలోకానికి చేరుకుంటారు అని చెప్తుంటుంటారు. అందుకే మనకి ఇక్కడ భారతదేశాల్లో దేవాలయాన్ని కూడా అన్ని కూడా రాజమందిరాల్లాగానే ఉంటాయి. పూర్వకాలంలో ఉండేటువంటి కొన్ని ఆలయాలు, శ్రీరంగం కానివ్వండి, సో ఇలాంటి ఆలయాలకు మనం వెళ్ళి చూస్తే ఎలా మనకి చూస్తూ ఉంటే ఆ ప్రాచీన శిల్పకళలో ఎట్లా రాజమందిరాలు ఎంతో ఉన్నతంగా రాజప్రసాదాల వలె ఉండేటువంటి. ఎందుకంటే భగవంతుణ్ణి ఆ రాజప్రసాదాల్లో రాజుని సేవించినట్లుగా కృష్ణుణ్ణి అలా అర్చించాలి అని చెప్తూ ఉంటుంటారు. సో అంతే కూడా మన ఇళ్లలో మనం భగవంతుని ఏర్పాటు చేసుకున్నటువంటి ఆయన కూడా ఒక రాజు మాదిరిగానే మనము ఆ భగవంతుడిని
రోజు సేవించాలి అని చెప్తుంటుంటారు. సో అలా మరి ఆ భగవంతుణ్ణి అర్చించడం ద్వారా, ఆ భగవంతునికి సేవ చేసుకోవడం ద్వారా, ఎందుకంటే ధనము ఉన్నప్పుడు ధనవంతులైన రాజుల్లో ఇంతకుముందు మనం చూస్తూ ఉంటాము. ఆ రాజ ప్రాంగణాలలో, కోటల్లో మనకి ఆలయాలు ఉంటాయి. వారి యొక్క ఇష్టదేవాలు, కులదేవాలు అంటూ వాళ్ళకు కొన్ని ఆలయాలు ఉంటూ ఉంటాయి. ముఖ్యంగా విష్ణు ఆలయాల్లో కొన్ని చాలా ప్రాముఖ్యతను కలిగినటువంటి ఆలయాల్లో ఉంటూ ఉంటుంది. అలా ఆలయాలను ఏర్పాటు చేసి సాధారణమైనటువంటి ప్రజలకు అవకాశాన్ని కలిగించాలి అని చెప్తారు. క్షత్రియులుగా వాడినటువంటి రాజులు, అధిక ధనాన్ని కలిగినటువంటి అలాగే ఆ వైశ్యులు, క్షత్రియులు ఆలయాలను నిర్మిస్తూ సాధారణ జనాలకి, ఎందుకంటే అలా ఆలయాలను నిర్మించడం ద్వారా ఈ భక్తులైనటువంటి సాధారణ జీవులు, మానవులు అక్కడికి వెళ్ళి ఆ భగవంతుని దర్శించుకోవడం ద్వారా వారికి ఆ బద్ధ జీవులైనటువంటి వారిని ముక్త జీవులుగా చేయగలిగేటువంటి అవకాశం లభిస్తూ ఉంటుంది. సో విధంగా ఇంతకు ముందు కూడా చెప్పుకున్నాం మనం. అలాగే ఇంత ధామాలలోకి వెళ్ళడం, యాత్రలు చేయడంతో పాటు అలాగే వీలైనప్పుడు ఆ గంగా భగవంతుని యొక్క వేలను తాకి ఎంతో పవిత్రమైనటువంటి తులసి దళాలతో వాసనతో కూడినటువంటి వ్యక్తులు ఉంటారు గంగా నది జల. సో ఆ జలాల్లో స్నానం చేయడం అలా. సో మరి అటువంటి స్నానాలను కూడా, అంటే చేసేటువంటి వాటి యొక్క ఫలితాలన్నీ కూడా భగవంతుని యొక్క సేవ, భక్తుల యొక్క సేవ వలన అటువంటి ఆ పుణ్య నదులలో చేసినటువంటి స్నాన ఫలాలన్నీ కూడా లభిస్తూ ఉంటాయని చెప్తుంటారు. అలాగే శ్రీ విగ్రహారాధన చేసేటువంటి వారు ఎన్నెన్నో జన్మలో చేసుకున్నటువంటి ఆ పాపాలన్నింటినీ కూడా తగ్గించుకుంటారు అని చెప్తుంటుంటారు. అలాగే సాధ్యమైనంత వరకు వీలైనటువంటి భక్తులు ఆ భగవంతుని యొక్క దివ్య లీలలను గురించి గానం చేయాలి అని చెప్తుంటుంటారు. అలా ఎవరైతే ఆ భగవంతుని యొక్క దివ్య లీలలను, వైభవాలను, గుణగణాలను, ఆయన చేసినటువంటి కర్మలను, దివ్యమైనటువంటి కర్మలను నిరంతరం గానం చేస్తూ ఉంటారో అటువంటి వాళ్ళు ఖచ్చితంగా ఆ దేవాది దేవుడు నివసించేటువంటి లోకాన్ని చేరుకుంటారు అని చెప్తారు. సో అలాగే సంకీర్తన, నామ సంకీర్తన యజ్ఞం, ఆ భగవంతుని యొక్క వైభవాలను, లీలలను, గుణాలను, రూపాన్ని బిగ్గరగా సంకీర్తనం, ఆ కీర్తించేటువంటి విషయాన్ని సంకీర్తనము అని అంటారు. సాధారణంగా మనము హరే కృష్ణ మహామంత్ర సంకీర్తన చేస్తాము, జపం చేస్తూ ఉంటుంటాం. సాధారణంగా మనకు మాత్రమే వినపడే విధంగా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ జపం చేస్తాం. అదేవిధంగా ఆ భగవంతుని యొక్క ఆ నామాన్ని మనం నలుగురితో కలిసి పెద్దగా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ కీర్తిస్తూ ఉంటారు. నలుగురు కలిసి ఇక్కడ పాడుతూ ఉంటే మిగతా వాళ్ళు అనుసరిస్తూ అలా చేయడం కూడా జరుగుతుంది. అలా చేయడం వల్ల ఎంతో శుభప్రదమైనటువంటి అంశంగా చెప్తుంటారు. ఎన్నెన్నో జన్మలలో చేసుకున్నటువంటి పాపములన్నీ పటాపంచలైపోతాయి అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మనకి చైతన్య చరితామృతంలో చెప్పబడుతున్నటువంటి అంశాన్ని కూడా ఇక్కడ కోట్ చేస్తున్నారు. ఎవడైనా ఒక్కసారి కృష్ణ నామమును కీర్తించిన వ్యక్తి తాను చేయగలిగిన సర్వ పాపముల నుండి విముక్తి పొందగలుగుతాడు అని చెప్తారు.
ఎందుకంటే పాపాత్ముడైనటువంటి వాడు ఎన్నెన్నో రకాలైనటువంటి పాపాలను చేస్తాడు. కానీ మనస్ఫూర్తిగా ఒక్కసారి కృష్ణనామాన్ని ఉచ్చరించడం ద్వారా ఎన్నో పాపాలు నిర్మూలించగలదో అన్ని పాపాలను, అంటే అలా అన్నిటినీ కూడా అది నిర్మూలిస్తుంది అని చెప్తుంటూ ఉంటారు. సో ఆ దేవదేవుని యొక్క లీలలను కీర్తించేటువంటి అనేకమైనటువంటి వర్ణనలు. ఎందుకంటే మనకి ఆ చెప్తుంటారు, ఉదాహరణకి బ్రహ్మదేవుడు గానం చేసినటువంటి బ్రహ్మ సమిత, బ్రహ్మ సమితలో భగవంతుడి గుణగణాలను ఎంతో గొప్పగా కీర్తిస్తూ ఉండేటువంటి చూస్తూ ఉంటాం. బ్రహ్మ సమిత అనేటువంటి దాంట్లో ఆ శ్లోకాలలో ఆయన్ని ఒక ఎంతగానో కీర్తించేటువంటి అంశాలను మనము బ్రహ్మ సమితలో చూస్తాం. అలాగే నారదముని కూడా భగవంతుని యొక్క లీలలను గానం చేస్తారు. దానినే నారద పంచరాత్రము అని చెప్తూ ఉంటుంటారు. అలాగే సుఖదేవ్ గోస్వామి కీర్తించినటువంటి, గానం చేసినటువంటి ఆ అంశమే మనకి ఆ అమల పురాణమైనటువంటి సాక్షాత్తు ఆ భగవంతుడు ఈ భూమిపై. ఎందుకంటే ద్వాపర యుగం తదుపరి కలియుగం ప్రారంభంలో ఆ భగవంతుడు తన స్వధామానికి వెళ్ళినప్పుడు ఈ కలియుగంలో ఉన్నటువంటి కలహాల కపట యుగంలో ఈ మందమతులైనటువంటి వారి కోసం ఆ భగవంతుడు సాక్షాత్ గ్రంథ రూపంలో ఉన్నటువంటిదే శ్రీమద్ భాగవతం అని చెప్తుంటారు. సో సుఖదేవ గోస్వాముల వారు గానం చేసినటువంటి అది శ్రీమద్ భాగవతం. సో అలా ఆ భగవంతుని యొక్క లీలలను, ఆయన యొక్క వీటిని మనకి, ఎందుకంటే ఆ నారదుడు తన శిష్యుడైనటువంటి వ్యాసుల వారికి, మనకి ఇవన్నీ కూడా గ్రంథీకరించినటువంటి వ్యాసుల వారితో చెప్తారు. ప్రియమైన వ్యాస, నారదుడు అంటారట, తపములు వ్రతములు ఆచరించేటువంటి వారును, వేదాధ్యయనం చేసి వేదస్థుతులను యజ్ఞ యాగాదుల క్రతువులను చేయువారును, ఆధ్యాత్మిక జ్ఞానమును అనుసరించి వాదోపవాదములు చేయువారును, దాన ధర్మములు చేయువారును, తాము చేసిన ఆ శుభ కర్మలన్నింటికి ఫలితంగా భక్తుల యొక్క సాంగత్వంను సాధించిన వారితో కలిసి ఆ భగవల్లీలను గానం చేయు ఆరంభిస్తారు అని చెప్తారు. అంటే భగవల్లీలను కీర్తించడమే జీవాత్మల యొక్క నిజమైన సేవా ధర్మము అని చెప్పబడినటువంటిది. అంటే అవన్నీ చేసుకోగలిగినటువంటి వాడే భగవంతుని యొక్క లీలను కీర్తించగలిగేటువంటి ఆ స్థితికి వస్తారు అని చెప్తారు. అంటే ఒకసారి ఆలోచించండి, భగవన్నామాన్ని జపం చేస్తూ కీర్తించేటువంటి అవకాశం లభిస్తుంది అంటే ఇవన్నీ చేసినటువంటి వాడికి లభించేటువంటి అవకాశం. అలాగే మనము ఆ కీర్తన సంకీర్తనంతో పాటు గానము సరము ఇంతకుముందు చెప్పుకున్నగా ఆ మంత్రాన్ని మృదువుగా మెల్లగా మనం ఉచ్చరిస్తే జపం, బిగ్గరగా చేస్తే కీర్తనము. సో అలా జపం చేయడం వల్ల చెప్తుంటారు, భగవన్నామమును మెల్లగా గాని బిగ్గరగా గాని ఉచ్చరించు ఏ వ్యక్తి అయినా ముక్తి మార్గము స్వర్గానంద మార్గము ఒక్కసారిగా తమంతట తామే ఆయనకి ఆహ్వానపరుస్తాయి అని చెప్తుంటుంటారు. అలాగే ఆ భగవంతునికి మనము ఆ విజ్ఞప్తులు చేసుకోవడం, ఎందుకంటే భక్తులు సాధారణంగా 3 రకాలైనటువంటి విధాలుగా శ్రీకృష్ణుడికి శరణాగతి చేసుకోవచ్చు అని చెప్పబడినటువంటి విషయము మనకి స్కంద పురాణంలో ఉన్నటువంటి ప్రామాణికాన్ని చెప్తూ ఉన్నారు. ఏంటంటే అది సంప్రార్థనాత్మిక విజ్ఞప్తి, దైన్య బోధిక విజ్ఞప్తి,
లాలసామయి విజ్ఞప్తి అనే 3 రకాలైనటువంటి విజ్ఞప్తులను భగవంతుడికి మనము సమర్పించుకోవచ్చు అని చెప్పుకుంటాం. సంప్రార్థనాత్మకమైనటువంటి విజ్ఞప్తి, దైన్య బోధికా విజ్ఞప్తి, లాలసామయి విజ్ఞప్తి. ఇందులో హృదయపూర్వకమైనటువంటి ప్రార్థనా రూపంలో విజ్ఞప్తి చేసుకోవడము ఆ భగవంతునికి ప్రార్థనల ద్వారా మనకి ఎంతో మంది ఆచార్యులు నరోత్తమ దాసు, శ్రీనివాస ఠాకూర్ల వారు, భక్తి వినోద ఠాకూర్ల వారు వారి వారి యొక్క ఆ భావాలను ప్రార్థనల రూపంలో హృదయపూర్వకంగా భగవంతునికి విజ్ఞప్తి చేసుకున్నవి మనం వైష్ణవ ఆచార్యుల యొక్క కీర్తనలో చూస్తూ ఉంటుంటాం. అలా చేసేటువంటి అంటే హృదయపూర్వకమైనటువంటి ప్రార్థన రూపంలో భగవంతునికి విజ్ఞప్తులు చేసుకునేటువంటి విషయాలను సంప్రార్థనాత్మిక విజ్ఞప్తి అని చెప్తుంటారు. ఇక రెండవ రకమైనటువంటి విజ్ఞప్తి దైన్య బోధికా విజ్ఞప్తి అని చెప్తుంటుంటారు. అంటే మన యొక్క ఆ దైన్యతని అంటే వినయంతో తమకు తాముగా భక్తులు నివేదించుకునే విజ్ఞప్తి. ఇక లాలసామయ విజ్ఞప్తి, ఇది ఒక పరిపూర్ణమైనటువంటి స్థితిని వాంఛిస్తూ చేసేటువంటి విజ్ఞప్తి అని చెప్తారు. అయితే ఇది ఆధ్యాత్మిక జీవనంలో పరిపూర్ణతను కోరుకోవడం అనేది ఇంద్రియ తృప్తి కొరకు కాదు అని చెప్తారు. ఎందుకంటే దేవదేవునితో తనకు గల నిజ సంబంధాన్ని భక్తుడు గుర్తించినప్పుడు ఆ భగవంతుణ్ణి తనకు మిత్రుడుగానో సేవకుడుగానో తనను ఆ భగవంతునికి మిత్రుడుగానో సేవకుడుగానో తల్లిగానో తండ్రిగానో ప్రేయసిగానో అలా చేసుకునేటువంటి దాన్ని ఆ లాలసామయి విజ్ఞప్తిగా చెప్తూ ఉంటుంటారు. సో ఆ విధంగా ఆ భగవంతుడికి ఎందుకంటే ఆ భగవంతునికి ఏ విధంగా మనల్ని మన యొక్క సేవలు చేసుకోవాలో అనేటువంటి భావనలో మన యొక్క విజ్ఞప్తులు ఉండాలి. అంతేకాని నాకు ఇది ఇవ్వు, ఆ బంగళాలు ఇవ్వు, లేకపోతే దీన్ని ఏదో చెయ్యి, అలాంటివి విజ్ఞప్తులు కావు. భక్తులు అనేటువంటి వారు సో అలా ఆధ్యాత్మిక సాక్షాత్కారానికి మనకి విజ్ఞప్తులు ఉండాలి అని చెప్తారు. సో దీనికి ఎన్నో ఉదాహరణలను మనకి రూపగోస్వాములు వారు ఇచ్చినటువంటి వాటిని ఇచ్చారు. మీరు ఆ గ్రంథాల్లో మనము ఈ బుక్కును మీరు చదివేటప్పుడు చూడొచ్చు. అవి కొన్ని అంశాలు చాలా ఉన్నాయి. సో అలాగే ఇంకా భక్తి అంగాలలో సుప్రసిద్ధమైనటువంటి ప్రముఖ ఆచార్యులు మనకు అందించినటువంటి స్తోత్రాలు అనేకం ఉన్నటువంటివి. సో ఆ భగవత్ స్తోత్రాలను మనము ఎంచుకొని కొన్నిటిని కంఠస్థం చేస్తూ కొన్ని నిత్యము మనము పఠించాలి అని చెప్తూ ఉంటుంటారు. నిత్య మంగళహారతిలో చేసేటువంటి సంసార భావ కానీ, అలాగే శిక్షాష్టకము, తులసి పూజ చేసేటువంటి విషయాల్లో, నరసింహ హారతికి ఇచ్చేటువంటి అలా వాటన్నిటిని కూడా కొన్ని కంఠస్థం చేస్తూ ఆ ప్రముఖమైనటువంటి స్తోత్రాలను నేర్చుకోవాలి. వాటిని డైలీ మన యొక్క అర్చన విధానంలో, పూజా విధానాల్లో వాటిని పఠిస్తూ ఉండాలి అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఆ శ్రీకృష్ణ భగవాను సన్నిధికి ఇచ్చి వివిధ స్తోత్రాలను వెంటరించి అలాగే
ఇంకా భక్తి అంగాలలో ప్రసాదం నిర్ణయించిన ప్రసాదం ఎలా స్వీకరించాలి అనేటువంటి, సో సాధారణంగా భగవంతుడికి సమర్పించినటువంటి ప్రసాదాలు, అలాగే కొన్ని ప్రత్యేకమైనటువంటి సందర్భాలలో అభిషేకం చేసినటువంటి చరణామృతం. చరణామృతం అంటే ఆ భగవంతుని యొక్క శ్రీపాద తీర్థము అని చెప్తుంటుంది. అలా సో ఆ చరణామృతాలు వంటి వాటిని స్వీకరించడం వల్ల వేలాది యజ్ఞాలు, సాధారణంగా 10,000 అంతకంటే యజ్ఞాలు చేసిన క్రతువులు చేసినటువంటి పుణ్యఫలం లభిస్తుందట ఆ భగవంతుని చరణామృతాన్ని స్వీకరించినటువంటి. అందుకే ఆలయాల్లో చరణామృతం కోసం ఎంతో ఆతృతతో చూస్తూ ఉంటారు. చరణామృతం తీసుకోవాలి ప్రతి ఒక్కరు కూడా. ప్రత్యేకమైనటువంటి మనకి ఆ ఉత్సవాల సందర్భాల్లో చరణామృతం వస్తుంది. ప్రతిరోజు కూడా వచ్చే అవకాశం ఉండదు. సో చరణామృతం తీసుకున్నటువంటి వ్యక్తికి 10,000 యజ్ఞ యాగాది క్రతువులు చేసిన ఫలం వస్తుంది. సో కాబట్టి ఆ ప్రసాదం కానీ, ఆ భగవంతుని యొక్క తీర్థాలు ఇవన్నీ తీసుకోవడం అనేటువంటిది చాలా ముఖ్యం ఆలయాలకు వెళ్ళినప్పుడు. ఎందుకంటే ఆ చరణామృతం ఉదయం పూట భగవంతునికి అలంకరించడానికి ముందు అభిషేకం చేసినప్పుడు ఆ ఆ సుగంధ ద్రవ్యాలతో, పుష్పాలతో విగ్రహాల మీదుగా ఆయన పాద పద్మాలను ప్రవహించినటువంటివి. ఆ పెరుగు అవన్నీ కలుపుతారు మార్నింగ్ వచ్చేటువంటి వాటిని, అవి ఖచ్చితంగా తీసుకోవాలని చెప్తుంటారు. అలాగే ధూపాన్ని, పుష్పాలను ఆగ్రానించటం. సో ఆ భగవంతునికి అర్పించినటువంటి ధూపాన్ని కానీ, అలాగే ఆ పుష్పాలను కానీ మనము ఆగ్రహించడం వల్ల మనకు ఉండేటువంటి వివిధ రకాలైనటువంటి బాధలన్నీ కూడా తొలగిపోతాయి అని చెప్తూ ఉంటుంటారు. అలాగే ఆలయాలకు వెళ్ళేటప్పుడు భక్తులు సాధారణంగా ఆ భగవంతునికి ఏదో పుష్పాన్నో, ధూపాన్నో అక్కడ ఆలయంలో భగవంతునికి సమర్పించాలి అని చెప్తూ ఉంటుంటారు. సో సాధారణంగా ఆలయాలకు వెళ్ళేటప్పుడు ఉట్టి హస్తాలతో భగవంతునికి కానీ, లేదా ఏదైనా ఒక గొప్ప వాళ్ళ ఇళ్ళకి కానీ వెళ్ళేటప్పుడు ఉట్టి చేతులతో వెళ్ళకూడదు అని చెప్తుంటారు. ఏదో పువ్వో పండో తీసుకొని వెళ్ళాలి అని చెప్తుంటుంటారు. సో అలాగే భగవంతుని ఆలయాలకు వెళ్ళేటప్పుడు కొన్ని పూలు కానీ, మనకు లభించినటువంటివి పండ్లు కానీ తీసుకొని వెళ్ళాలి అని చెప్పబడుతూ ఉంటుంది. సో అలాగే ఆ విగ్రహాలను తాకేటువంటి అదృష్టం లభించినప్పుడు, కానీ ఆ విగ్రహాలను తాకడం అనేటువంటిది ఎవరు పడితే వాళ్ళు తాకకూడదు అని చెప్తుంటారు. ఆ శ్రీ విగ్రహముల పాద పద్మాలను సృష్టించడానికి విష్ణు ధర్మంలో ఒక శ్లోకం ఉన్నటువంటి, వైష్ణవ సాంప్రదాయంలో మంత్రదీక్షను స్వీకరించి కృష్ణ చైతన్యంలో భక్తియుత సేవ చేయుట భక్తుడు మాత్రమే ఆ శ్రీ విగ్రహాలను తాకడానికి అర్హుడు అని చెప్తారు. అందుకే ఆల్టర్లోకి ఎవరు పడితే వాళ్ళని ఆల్టర్లోకి వెళ్ళకూడదు అని చెప్తుంటారు. సో అలాగే శ్రీ విగ్రహాలను దర్శించుకోవడం ఇంతకుముందు కూడా చెప్పుకున్నాము. అలాగే ఆరతి, ఇతర ఉత్సవాలు. మంగళహారతికి ఎందుకు వెళ్ళాలి అంత పొద్దున్నే లేచి అని చెప్తే, ఇక్కడ మనకి స్కంద పురాణంలో ఒక అంశం ఉన్నటువంటి, ఆరతి అంటే ఆరాధన అని చెప్తారు. ఆరతి సమయంలో ఆ భగవంతునికి ఆరతి ఇస్తూ ఉన్నటువంటి సందర్భంలో ఆ భగవాన్ యొక్క ముఖార విందాన్ని ఎవడైతే దర్శించుకుంటాడో, అంటే భగవంతునికి హారతి సమర్పిస్తూ ఉన్నటువంటి సందర్భంలో ఆ భగవంతుని యొక్క ఆ ముఖార విందం ఏదైతే ఉందో దానిని ఎవడైతే దర్శించుకుంటాడో అటువంటి వాడికి వేలు లక్షల సంవత్సరాలుగా పేర్కొని పోయినటువంటి పాపాలన్నీ కూడా క్షణంలో నశించిపోతాయి అని చెప్పుకుంటుంటాం. బ్రహ్మహత్య వంటి పాతకం వంటి దారుణమైనటువంటి పాపాలు కూడా తొలగిపోతాయి అని చెప్తుంటుంటారు. సో ఆ విధంగా ఆ భగవంతుని ఆరాధిస్తూ
భక్తి అంగాలు ఇంకా చాలా ఉన్నటువంటివి. ఇంకా చెప్తారు, ఎవరైతే వ్యక్తి ఆనందంగా ఆలయాల్లో ఆ శ్రీ విగ్రహాలను తిలకించు అతనికి ఆ పాంచరాత్రం వర్ణించబడినటువంటి క్రియాయోగం ఫలితాలన్నీ కూడా కలుగుతూ ఉంటాయని చెప్తుంటుంటారు. సో ఆ విధంగా భక్తి అంగాలు వివిధ రకాలైనటువంటి అంశాలను మనకి రూప గోస్వాముల వారు ఇచ్చినటువంటి వాటిని సంక్షిప్త వ్యాఖ్యానము శ్రీల ప్రభుపాదుల వారి వివరణ ద్వారా మనము ఈరోజు చూసినటువంటి అంశాలు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్ ఎవరికైనా ఏవైనా సందేహాలు కానీ మీరు ఏమైనా మాట్లాడదలుచుకున్నా చెప్పొచ్చు. హరే కృష్ణ.